6분 지났고요. 아, 카레를 갈아서. 그 라면 스프 네네네. 튀김 반죽이요. 야, 골뱅이가 나왔습니다. 전분을 뿌려가지고 네. 오일까지? 식용유도? 네. 식용유가 들어가면 좀 다릅니까? 식용유가 수분과 반대되는 성질이어서 둘이 만나면 충돌을 합니다. 그래서 공기층을 형성합니다. 또 식용유를 해야지 그러면은? 이걸 바로 따라합니다. 나도 식용유를 해야지. 너무 많은 거 아니야? 본인이 튀김 반죽을 하다가 식용유를 살짝 넣습니다. 이게 식용유를 넣으면 그 식용유 부분이 빠져서 공기층 같은 게 생겨요. 그래서 바삭해요.